మంచి వేమన పద్యం వినండి. చిత్తశుద్ధి కలిగి చేసిన పుణ్యంబు కొంచెమైన నదియు కొదవ కాదు, విత్తనంబు మరి వృక్షంబునకునెంత విశ్వదాభిరామ వినురవేమ. మళ్ళీ ఒకసారి, చిత్తశుద్ధి కలిగి చేసిన పుణ్యంబు కొంచెమైన నదియు కొదవు కాదు, విత్తనంబు మరి వృక్షంబునకునెంత విశ్వదాభిరామ వినురవేమ. దాని అర్థం ఏమిటంటే, మనము మనసు పెట్టి చేస్తే ఏ చిన్న పనైనా సరే సత్ఫలితాన్ని ఇస్తుంది. మనము మనసు దాని మీద లేకపోతే అది ఫలించదు. మర్రి చెట్టు విత్తనం ఎంత చిన్నదైనా ఎంతో పెద్ద చెట్టును విస్తరిస్తుంది. ఇదే విధంగా దీపం ఎంత చిన్నదైనా ఎంతో వెలుగునిస్తుంది. కాబట్టి ఏ పనైనా మనసారా చిత్తశుద్ధితో అంటే ఏకాగ్రతతో చేస్తే అది సత్వరమే మంచి ఫలితాన్ని ఇస్తుందని అర్థం. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.